อนอบน้อมเอาคุณพระแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ คุณป้อ คุณแม่ คุณครูบาอาจ๋ารย์ คุณศีลธรรมกรรมฐาน จงมาปกห่มฮักษาครูบาอาจ๋ารย์ พระเจ้าพระสงฆ์ทุกรูป ปกห่มฮักษา ป้อออกแม่ออกศรัทธาต้านสาธุชนคนดี ผู้สนใจ๋ใฝ่ในธรรมทุกท่าน ขอถวายความเคารพ แสดงความนับถือพระมหาเถระ พระเถรานุเถระ เจ้าคณะพระสังฆาธิการ ครูบาอาจ๋ารย์เจ้าตี้เปิดวิทยุฟังอยู่ตี้วัดตี้วาเวลานี้ ขอความสุขความเจริญในธรรม ความผาสุกตางใจ๋ ความสบายตางก๋าย จงได้บังเกิดแก่ญาติโยมตังหลาย ทุกคนทุกท่าน นักศีลนักบุญ เฒ่าแก่น้อยจายญิงตังหลาย ได้เวลาแล้วเน่อ ได้เวลาแล้ว เถิงเวลาแล้ว ได้เวลาสำหรับก๋านฮับฟังธรรมะ อันเป๋นสาระประโยชน์ตางด้านพระพุทธศาสนา น้ำธรรมกำสอนขององค์สมเด็จพระชินวรสัมมาสัมพุทธเจ้า ได้มาปะมาปบ มาอู้มาเล่าสู่บรรดาป้อแม่ปี้น้อง ป้อออกแม่ออก ป้ออุ๊ยแม่อุ๊ย นักศีลนักบุญ ท่านผู้ฟังตังหลายทุกท่านแล้ว ใผตี้ยังบ่ลุกเตื้อก็เกียมตั๋วลุกมาได้แล้วเน่อ เกียมตั๋วลุกมาได้แล้ว หลับลุกเจ๊ากิ๋นผักตังป๋าย หลับลุกขวายกิ๋นผักตังเก๊า ลุกเจ๊าได้หลาย ลุกขวายได้น้อย หลับลุกเจ๊าเป๋นเจ้าตังหลาย หลับลุกขวาย ปาหื้อลูกหลานเป๋นหนี้เป๋นข้าเน่อ ตื่นมาเหียเน่อ ลุกมาเหียเน่อ ลุกเน่อ ลุกเน่อ ลุก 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 ตื่น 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 ตื่นได้แล้ว ลุกได้แล้ว ญาติโยมต้านตังหลาย ลุกเจ๊าตื่นตั๋ว เจ๊าบัวกาบอ้า หันเยื่องนานาพรั่งพร้อม ลุกขวายบ่ตัน หนตางกีดก๊อม ก้าตั๋วบ่ต้อมปูนอาย จุ่งเก่งเข้าไว้ อย่าไปหื้อขวาย ต่อหน้าสบาย จ๋ำไว้เน่อเจ้า จ๋ำไว้เน่อเจ้า อรุณสวัสดิ์ ธรรมะสวัสดี สวัสดียามเจ๊า ศรัทธาญาติโยมท่านผู้ฟังตังหลาย ยินดีต้อนฮับทุกท่านเข้าสู่รุ่งอรุณวันใหม่ ปะกั๋นเจ๊านี้เป๋นเจ๊าของวันจั๋นทร์ตี้ 1 เดือนกรกฎาคม พุทธศักราช 2567 วันนี้เป๋นวันเดือน 9 เหนือแฮม 10 ค่ำ เดือน 9 เหนือแฮม 10 ค่ำ พร่ำว่าเป๋นวันตี้ 1 วันจั๋นทร์ เริ่มต้นวันแรกของก๋านทำงาน รัฐวิสาหกิจ ราชก๋าน โฮงฮ่ำโฮงเฮียน ท้องถิ่นท้องตี้ ก็ทำงานกั๋นวันนี้วันจั๋นทร์ 1 กรกฎาคม แล้วก็เริ่มต้นเดือนตี้ 7 ของปี๋ เดือนใหม่ วันนี้ 1 กรกฎา เดือนมิถุนาก็เสี้ยงไปตะวา วันนี้ก็วันตี้ 1 กรกฎาคมละ มาปะกั๋นในรายก๋านเสียงธรรมแสงอรุณ ดำเนินรายก๋านโดยอาตมาภาพ พระครูอภิวัฒนวิกรม วัดปากตางเจริญ ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ เป๋นผู้ฮับผิดชอบดำเนินรายก๋าน มาปะญาติโยมตังหลายเป๋นประจ๋ำกู้เจ๊า วันจั๋นทร์ วันปุ๊ด แล้วก็วันพฤหัสบดี วันนี้ก็มาปะญาติโยมตังหลายแถมเจ๊านึ่ง มาปะกั๋นแล้วก็ต้องขออนุโมทนากับสถานีวิทยุคลื่นต่างๆ ตี้เปิ้นได้ฮับสัญญาณนำรายก๋านนี้ไปสู่ผู้ฟังตางบ้าน บ่ว่าไก๋ว่าใก้ อยู่ตี้ไหนก็ฮับฟังกั๋นได้ ต้องขอบคุณเจ้าหน้าตี้ดีเจ ผู้บริหาร ผู้จัดก๋าน เจ้าของสถานี ตี้เปิ้นได้มีน้ำจิตน้ำใจ๋ เชื่อมสัญญาณ ลิงก์รายก๋าน เอาครูบาอาจ๋ารย์พระเจ้าประสงค์เผยแผ่ธรรมะไปเถิงบ้านเถิงจองญาติโยม บ่ว่าเวลาใด เจ๊าสายบ่ายค่ำ ก็ต้องขออนุโมทนา แถมส่วนนึ่งก็อนุโมทนากับญาติโยม ต้านตี้เปิ้นแจ้งเจตนา อุปถัมภ์รายก๋านทุกเดือน บ่เว้นสักเดือน อุปถัมภ์รายก๋านบริจาคจ้วยกั๋น อินเทอร์เน็ต ก้าน้ำก้าไฟ ประคับประคอง เป๋นก๋ำลังใจ๋ ถ้าหากว่าบ่มีต้านตังหลายเหล่านี้ รายก๋านนี้ก็คงจะบ่มี เพราะว่าอินเทอร์เน็ตนี่มันสำคัญ เชื่อมออกรายก๋าน ออกสถานี เฮาได้ยินได้ฟังกั๋น ขอบคุณอนุโมทนา กับแม่จันเรือนใส แม่เดือนเพ็ญ ทิมหว่าง แม่อำมารา วงแหวน แม่กันดา ศรีเนตร โยมกนกพิชญ์ ชัยนา แม่พัฒนันท์ วิจิตรไพศาล แม่ครูจงรัก นาวาจักร แม่ครูเกษณี ชัยเทพ แล้วก็ร้อยตำรวจตรีสุจักร พรหมเสน พร้อมครอบครัว แม่สุทธาทิพย์ ขมไพลี ตี้เปิ้นอยู่บ้านบวกคก ติดต๋ามฟังสถานี แล้วก็ปวารณา ตี้จะอุปถัมภ์รายก๋าน ประคับประคอง จ้วยกั๋นคนละเล็กละน้อย หื้อนักหื้อน้อยก็ต๋ามแต่เจตนา แต่ก็ทำมาทุกเดือน อนุโมทนา อ้าว ต่อไปนี้ก็ขอเจิญฮับปอน ต้านตี้ได้เอ่ยจื้อไปแล้ว แล้วก็ญาติโยมตี้ทำบุญมา อาจจะบ่ได้อ่านจื้อประจ๋ำ ก็บางทีก็เวลามันล่วงเลยไป จะอ่านจื้อนักก็ธรรมะบ่นัก จะอู้ธรรมะนัก บ่มีก๋านอ่านจื้อ ก็บ่มีผู้อุปถัมภ์รายก๋าน อันนั้นก็ต้องไล่หากั๋นคนละเกิ่งเนาะ ญาติโยม รายจื้อตี้คงค้างก็มีหลายอยู่ มีนี่แหมนักอยู่ ก็อาจจะทยอยอ่านสัปดาห์นี้หื้อแล้วไป ค้างตั้งเมื่องานพุทธศรีคีรีแล้วโด โอ้โห เมินนักแก่ ตั้งแต่งานยกฉัตรตี้วัดพุทธศรีคีรีมาแล้ว จัดเมินนะ บ่ได้เอาจื้อมาอ่านหื้อเปิ้นนะ ก็ปะกั๋นตี้หั้นตี้นี่ ญาติโยมก็หยิบยื่น ไปลำปางแถมก็มี ไปตี้บรรพตสถิตเมื่อเดือนแล้วนี่ ตี้จริงอู้เถิงเดือนแล้วนี่มันก็ตะวาบ่ได้นะเนาะ เอาเดือนแล้วนี่ 4 เมิน ตะวานี่บ่ได้ เอาปอนเหียก่อนเน่อ เนาะ ตึงหมู่ตึงหลายนี่เน่อ สัพพีติโยวิวัชชันตุ สัพพะโรโควินัสสันตุ มาเตภวัตวันตะราโย สุขีทีฆายุโกภวะ อภิวาทะนะสีลิสสะนิจจัง วุฑฒาปะจายิโน จัตตาโรธัมมาวัฑฒันติ อายุวัณโณสุขังพะลัง เอาละ สบายอกสบายใจ๋ ม่วนอกม่วนใจ๋ ปั๋นปอนหื้อศรัทธาตี้อุปถัมภ์รายก๋าน แล้วก็ปั๋นปอนหื้อสถานี กู้ตี้กู้แห่งตี้เปิ้นฮับสัญญาณ ปั๋นปอนหื้อผู้ฟังตังหลายตี้ฮับฟังนี้ทุกคนทุกท่านเนาะ ส่งความปรารถนาดีไปสู่ผู้ฟังตังบ้าน ญาติโยมตังหลายทุกคน แล้วก็หื้อก๋ำลังใจ๋ครูบาอาจ๋ารย์พระเจ้าพระสงฆ์ตี้เสียสละมาบวชในพระพุทธศาสนา ปฏิบัติศาสนกิจต๋ามหน้าตี้ของแต่ละต๋นแต่ละองค์ ปฏิบัติงานต๋ามความถนัด บางต๋นเปิ้นก็ถนัดงานเผยแผ่ บางต๋นก็ถนัดเรื่องก๋านปฏิบัติ ก๋านเตสน์ก๋านสอน อยู่วัดอยู่วา เป๋นก๋ำลังใจ๋หื้อกับศรัทธาญาติโยม ก็ขออนุโมทนา ถวายก๋ำลังใจ๋หื้อกับครูบาอาจ๋ารย์พระสงฆ์สามเณรตังหลายตวย แล้วก็ส่งก๋ำลังใจ๋หื้อกับศรัทธาเฮาต้านตังหลาย ทุกคนทุกท่าน ตี้ฮับฟังรายก๋านนี้กู้เจ๊ากู้เจ๊า ในจีวิตของหมู่เฮาตังหลาย อันเป๋นนักสร้างบารมี ก๋านตี้เฮามีกัลยาณมิตร ก๋านตี้เฮามีเปื้อน เฮามีผู้แนะนำ จี๊แนวตางในก๋านดำเนินจีวิตตี้ถูกต้อง ก็ถือว่าเป๋นความโจคดีตี้สุด ยิ่งถ้าเฮาเป๋นคนว่าง่าย อดทนต่อกำตักเตือนบอกกล่าว แล้วก็น้อมปฏิบัติต๋ามกำสอนของนักปราชญ์ผู้ฮู้ของครูบาอาจ๋ารย์ด้วยความเคารพอ่อนน้อม ก็จะส่งผลหื้อจีวิตของเฮานั้นเจริญก้าวหน้า ฉะนั้นญาติโยมหื้อหมั่นประพฤติปฏิบัติกั๋นหื้อสม่ำเสมอ เปื้อจิตใจ๋ของเฮาจะได้ผ่องใส แล้วจะเป๋นคนตี้ว่าง่าย พร้อมตี้จะฮับเอาคุณธรรมตี้สูงขึ้นไป คนตี้ว่าง่ายสอนง่าย คนตี้มีความเคารพเจื้อฟัง ตั้งอยู่ในกำโอวาทของผู้ตี้มีคุณธรรม ย่อมจะได้ฮับก๋านถ่ายทอดคุณงามความดี จะเป๋นตี้มาของกำว่า สิริมงคลมาสู่ต๋น กำว่าโสวจัสสตา กำว่าโสวจัสสตา แปลว่า ความเป๋นผู้ว่าง่าย ความเป๋นผู้ว่าง่าย จะเกิดขึ้นกับเฮาได้นี่ก็ต่อเมื่อเฮามีสำนึกอยู่เสมอว่า ยังมีสิ่งตี้เฮาจะต้องเฮียนฮู้ ยังมีสิ่งตี้จะต้องหื้อเฮาฝึกฝน แล้วเฮาหมั่นสังเกต หมั่นแสวงหาความฮู้คุณธรรมจากผู้ฮู้ เมื่อเฮาได้ปะได้ปบแล้วเฮาก็ยินดี ตี้เปิ้นแนะนำสั่งสอนเฮา โดยตี้เฮาบ่มีจิตในก๋านเพ่งโต้ษ บ่ดื้อรั้นดันทุรัง หรือว่าไปเยียะอะหยังทำหื้อเกิดความขัดเคือง หื้อเฮามีความเมตต๋าเสียสละจ้วยเหลือ ความเป๋นคนว่าง่าย เป๋นตี้มาแห่งความเจริญ เป๋นคุณธรรมของกู้คน กู้จั๊น กู้ระดับ ทุกเพศทุกวัย ยิ่งถ้าเฮาเป๋นผู้น้อย เมื่อเฮาผิดพลาดอะหยัง มีผู้ใหญ่เปิ้นตักเตื๋อนเฮา ก็ว่ามีผู้ตี้เสมอกั๋น คล้ายๆ กับเปื้อน เป๋นกัลยาณมิตร เปิ้นจี๊แนะบอกกล่าว เถิงแม้เป๋นผู้ใหญ่ ถ้าหากเปิดใจ๋หื้อกว้าง ทำใจ๋หื้อกล้าฮับฟังเหตุฟังผลของผู้น้อย ตี้แนะนำด้วยความปรารถนาดี ก็จะมีแต่ความเจริญ เป๋นสิริมงคลกับตั๋ว ความเป๋นคนน่าฮักก็จะเกิดขึ้น เหมือนในสมัยพุทธกาล มีภิกษุรูปนึ่งอุปสมบทได้ 5 วัสสา บวชได้ 5 วัสสา เมื่อเฮียนกรรมฐานแล้ว ภิกษุรูปนี้ ต้านก็ได้ลาอาจ๋ารย์ ลาอุปัชฌาย์ ไปบำเพ็ญเพียรอยู่ในป่า บ่กองครบ 3 เดือนออกวัสสาแล้ว ตั๋วต้านเองก็ยังบ่ได้บรรลุคุณธรรมอะหยัง ยังบ่ได้ธรรมวิเศษอันใด บวชมาได้ 5 วัสสา เข้าป่าได้ 3 เดือน โอ้ บ่เกิดคุณธรรม บ่เกิดคุณวิเศษอะหยัง ต้านก็เกิดความท้อแท้ใจ๋ เกิดความท้อแท้ กึ๊ดจะละความเปียร เอาละ บวชมาจัดเมินแล้ว บ่เกิดประโยชน์ โอ้ ท้อใจ๋ กึ๊ดจะละความเปียร บ่ได้ปฏิบัติต๋ามโอวาทของอุปัชฌาย์อาจ๋ารย์ เมื่อพระอุปัชฌาย์เปิ้นฮู้ เปิ้นก็มาหื้อก๋ำลังใจ๋ แล้วก็ปาต้านไปเข้าเฝ้าพระพุทธเจ้า พระพุทธเจ้าพระองค์ทรงทราบว่าภิกษุต๋นเนี้ย ในอดีตชาตินี่ เปิ้นเป๋นคนว่าง่าย แล้วก็เป๋นคนตี้อยู่ในโอวาทของพระองค์มาก่อน บุญเก่าเปิ้นยังมีอยู่ พระองค์ก็ทรงตรัสว่า ภิกษุ ทำไมเธอถึงทอดทิ้งความเพียรของเธอเสียเล่า ผลอันเลิศในพระศาสนานี้ ย่อมบ่มีแก่บุคคลผู้ตี้เกียจคร้าน มีแต่ผู้มีความเปียรเต้าอั้น ตี้จะมีสิทธิ์บรรลุธรรม ในอดีตเธอเองก็เกยเป๋นคนมีความเปียรมาแล้ว เธอเป๋นผู้ตี้มีความอดทนต่อโอวาทของครูบาอาจ๋ารย์ ฉะนั้นแม้จะเป๋นน้องสุดท้องในบรรดาโอรสตึง 100 พระองค์ของพระเจ้าปาราณสี ในตี้สุดเธอก็ยังได้เป๋นพระราชา เสร็จแล้วพระพุทธเจ้าก็ทรงเล่าเรื่องในอดีต อดีตของภิกษุรูปเนี้ย พระองค์ก็ทรงเล่าหื้อฟังว่า ภิกษุรูปนี้เกยเกิดเป๋นโอรสองค์สุดท้องของพญาเจ้าเมืองปาราณสี จื้อว่าสังวรกุมาร สังวรกุมารนี่เป๋นคนว่าง่าย เจื้อฟังกำแนะนำของโพธิสัตว์เจ้าตังหลาย ก็ได้ทรงผูกใจ๋คนไว้ โดยก๋านบำเพ็ญสังคหวัตถุ จ๋นเป๋นตี้ฮักของคนตังหลาย เมื่อพญาเจ้าเมืองเสด็จป้อใก้จะสวรรคต พระองค์ก็ได้ตรัสกับเหล่าอำมาตย์ว่า โอรสทุกพระองค์ มีสิทธิ์ตี้จะได้ขึ้นครองราชย์ มีสิทธิ์ตี้จะเป๋นเจ้าเศวตฉัตร แต่ใผครองใจ๋พวกท่านได้ ก็จงยกหื้อผู้นั้น เมื่อพญาเจ้าเมืองปาราณสีสวรรคตแล้ว หมู่อำมาตย์ตังหลายก็มาประชุมกั๋น ต่างก็มีความหันพ้องต้องกั๋นตรงกั๋นว่า พระโอรสองค์สุดท้อง ก็คือสังวรกุมารนี่ ครองใจ๋ประชาชนได้นัก พร้อมใจ๋กั๋นยกเศวตฉัตรหื้อฝ่ายพระกุมารนะ องค์สุดท้องนี่ แถม 99 พระองค์ ประทับอยู่ตี้ชนบทตี้พระบิดาประทานหื้อไปครองเมืองต๋ามหัวเมืองต่างๆ เมื่อฮู้ข่าวว่าเสด็จป้อพระบิดาสวรรคต แล้วก็มีอำมาตย์ตังหลายเนี่ยยกราชบัลลังก์หื้อน้องสุดท้อง พระโอรสกุมารแถม 99 พระองค์หัวเมืองตึง 99 นั้น ปึกษากั๋นว่าจะรวมตั๋วกั๋นยกเศวตฉัตรหื้อกับพระโอรสองค์เก๊า คือพระเชษฐา เชษฐาก็คือพระโอรสองค์โต นะ องค์แรกองค์เก๊า ปี้ใหญ่ ต้องยกหื้อกะ นะ ฉะนั้นก็ปากั๋นยกทัพมาล้อมเมือง ส่งหนังสือเถิงพระเจ้าสังวรกุมาร หื้อคืนราชบัลลังก์ อันนี้ศึกสายเลือดเนาะ ก็มาอั้นจะต้องฮบกั๋นนะ พระเจ้าสังวรกุมารก็ถามอามาตย์ว่า เนี่ยจะใดดี อามาตย์นี่เปิ้นเป๋นโพธิสัตว์เจ้าลูก โพธิสัตว์เจ้าอามาตย์ก็กราบทูลแนะนำ ก็ว่า เอ้า ในเมื่อปี้น้องจะมาลู่สมบัติกั๋นเนี่ย พระองค์ควรแบ่งหื้อเป๋น 99 ส่วน หื้อปี้หื้ออ้ายของพระองค์เนี่ยได้หมด แล้วก็ส่งสารเจิญหื้อมาฮับ เพราะบ่มีความประสงค์จะฮบกั๋น เลือดจะนองแผ่นดิน ปี้น้องจะฆ่ากั๋น อ่ะ แบ่งหื้อเต้ากั๋นหมด หื้อได้ 99 ส่วน พระเชษฐาองค์โต มีจื้อว่าอุโปสถกุมาร บ่ากองได้ฮับหนังสือแต้มสารแล้ว ก็ฮ้องน้องๆ มาบอกว่า บ่าเดี่ยวนี้ น้องหล้าของเฮานี่ นะ น้องสุดท้องของเฮานี่ บ่ได้ตั้งต๋นเป๋นศัตรู๋ เขียนหนังสือมาหื้อนี่ จะมอบสมบัติหื้อเฮากู้คนนะ แต่หมู่เฮาตังหลายเนี่ย จะนั่งบัลลังก์พร้อมๆ กั๋นนี่ คงเป๋นไปบ่ได้ ฉะนั้น บ่าเดี่ยวนี้ตั๋วอ้ายมากึ๊ดใจ๋แล้ว อินดูน้องสังวรกุมารนี่ ป้อ ตลอดจ๋นเถิงไพร่ฟ้าประชาชนคนตังหลาย ก็คงจะยินดี ตี้จะหื้อน้องเฮานี่ได้ครองราชสมบัติ บ่าเดี่ยวนี้อ้ายกึ๊ดใจ๋ละ เอาอย่างอี้ หมู่เฮายกราชบัลลังก์ ยกเศวตฉัตรหื้อน้องเฮาคนเดียวก็ปอละเนาะ นะ บ่ต้องไปฮบ บ่ต้องไปหยังกั๋นแล้ว เมื่อตกลงเข้าใจ๋กั๋นอย่างอี้ โอ้ หันน้ำใจ๋ของสังวรกุมาร พระโอรสหัวเมืองต่างๆ ก็ปากั๋นยกทัพปิ๊กไป เดินทางกลับ แล้วก็มอบราชสมบัติคืนหื้อกับสังวรกุมาร เมื่อเสด็จไปเถิงเจ้าชายอุโปสถะ ก็ทอดพระเนตรหันสิริราชสมบัติของพระอนุชา ก็ได้ใคร่ครวญเถิงความประสงค์ของพระบิดา ก็เลยทูลถามพระเจ้าสังวรกุมารว่า โอ้ น้องปี้ ตั๋วน้องนี่มีศีลจารวัตรข้อไหน เถิงมาอยู่เหนือปี้ตังหลาย แล้วศีลาจารวัตรข้อไหน ไปอยู่ในใจ๋คนตึงเมือง หมู่ญาติตังหลายตี้มาประชุมกั๋นเนี่ย เถิงบ่มีใผมาย่ำยีข่มเหงเจ้าเลย น้องมีคุณธรรมอันใด พระเจ้าสังวรกุมารก็ตอบเจ้าปี้ว่า เจ้าปี้ ตั๋วหม่อมฉันมีจิตเมตต๋า บ่ริษยาสมณะตังหลาย หม่อมฉันมีแต่ความนอบน้อมด้วยความเคารพ สมณะเหล่านั้นพึงพร่ำสอนหม่อมฉัน หม่อมฉันฟังกำของสมณะตังหลาย บ่เกยดูหมิ่น จิตใจ๋หม่อมฉันยินดีในธรรม เจ้าพนักงานเจ้าหน้าตี้แผนกต่างๆ หม่อมฉันก็บ่เกยได้ตัดเบี้ยเลี้ยง บ่เกยได้ตัดบำเหน็จบำนาญหื้อลดลง หมู่ข้าราชก๋านชั้นผู้ใหญ่ ผู้ตี้มีความสามารถของหม่อมฉันก็มีอยู่มากมาย จ้วยสนับสนุนส่งเสริม จ้วยกั๋นบำรุงพระนคร แม้หมู่ป้อก๊าต่างบ้านต่างเมืองมา หม่อมฉันก็จ้วยจัดก๋านอารักขาหื้อเขาได้อยู่ดีสบายใจ๋ อุโปสถกุมารอันเป๋นอ้าย ได้ฟังกำของน้องแล้วก็บอกว่า โอ้ ดีแล้ว ตั๋วน้องได้ปกครองโดยธรรม เป๋นผู้ตี้มีปรีชาสามารถ เกื้อกูลต่อประยุรญาติ ดังนั้นศัตรูตังหลายก็จะบ่มาเบียดเบียนเจ้า พระเจ้าสังวรกุมารก็ได้ประทานยศใหญ่หื้อกับเจ้าปี้ทุกพระองค์ เจ้าปี้ตังหลายก็ประทับอยู่ในราชสำนักในเมืองนั้น ประมาณเกิ่งเดือน แล้วก็ลากลับบอกว่า เจ้าปี้ทุกพระองค์จะคอยระแวดระวังอยู่ชายแดน บ่หื้อหมู่โจ๋รเข้ามารบกวนน้องเจ้า นี่ พระเจ้าสังวรมหาราช ก็ตั้งอยู่ในโอวาทอามาตย์โพธิสัตว์เจ้าจ๋นหมดอายุขัย เนี่ย เมื่อละโลกไปแล้วก็ไปสู่สุคติโลกสวรรค์ จบ เรื่องราวตี้พระองค์ได้ยกมาตรัสแก่ภิกษุรูปนั้น เมื่อจบพระธรรมเตสนา พระศาสดาสัมมาสัมพุทธเจ้าพระองค์ก็ตรัสกับภิกษุรูปนั้นว่า ภิกษุ ในอดีตกาลเมื่อก่อนเธอก็เป๋นคนว่าง่าย เธอเป๋นคนบ่ลึง เธอเป๋นคนว่าง่าย เป๋นจาใดบ่าเดี่ยวนี้ เธอถึงละความเพียรเสียเล่า เสร็จแล้วพระองค์ก็แสดงอริยสัจสี่หื้อภิกษุรูปนั้นได้สติ ภิกษุรูปนั้นก็ปล่อยจิตไปต๋ามกระแสแห่งธรรมเตสนาของพระสัมมาสัมพุทธเจ้า ในตี้สุดก็บรรลุโสดาบัน จากเรื่องตี้นำมาเล่าสู่ญาติโยมตังหลายได้ฟังนี้ เฮาจะหันได้ว่า ความเป๋นคนว่าง่าย จะเป๋นตี้มาแห่งความสุขความเจริญตังหลาย เป๋นตี้มาแห่งคุณธรรมความดีทุกอย่าง ฉะนั้นขอหื้อศรัทธาญาติโยมตังหลายทุกคน จงฝึกฝนตั๋วเอง ฝึกตี้จะลดตั๋วเองลงพ่อง คนเฮาเวลาจะเตียวเข้าประตู๋ ถ้าสูงล้ำก็หื้อก้มหัวลง ถ้าแป๋งตั๋วใหญ่ล้ำก็หื้อตะแกง หื้อสะแกงเข้า กำบ่าอั้นมันเข้าบ่ได้ เปื้อหยัง เปื้อยกใจ๋หื้อสูง นอนสูงหื้อนอนคว่ำ นอนต่ำหื้อนอนหงาย หมายความว่าอยู่ตังบนแล้วก็ผ่อคนตังลุ่มพ่อง เหลียวแลใจ๋ใส่ อยู่ตังลุ่มก็ผ่อเอาคนตี้เปิ้นอยู่ตังบน เปื้อเป๋นแฮงจูงใจ๋ เป๋นก๋ำลังใจ๋ ยกใจ๋หื้อสูงขึ้น เหมือนมหาสมุทร เป๋นตี้รองรับแม่น้ำทุกสาย ตี้ไหลมาจากทั่วทุกสารทิศ หื้อกำแนะนำ ถือว่าเป๋นกัลยาณมิตร จ้วยกั๋นเพิ่มเติมเสริม ส่งเสริมสนับสนุน เนี่ย อันเนี้ยญาติโยมจะต้องมีจิตใจ๋ตี้เปี่ยมล้นอย่างอี้ นะ ยิ่งหมู่เฮาตังหลายจาวพุทธอยู่ตวยกั๋นนี่ โอ้ ต้องมี ศรัทธาญาติโยม อู้อะหยังกั๋น บอกกล่าวอะหยังกั๋น เนี่ย เฮาก็อู้กั๋นด้วยความเมตต๋า ด้วยจิตเมตต๋า จะไปอคติต่อกั๋น เพราะว่าชีวิตของคนเฮานั้นนี่ มันอยู่บ่ใจ้เมินน่ะ ใผบ่ใจ้มีชีวิตเป๋นอมตะสักคนน่ะ เถิงเวลาก็จากโลกนี้ไปหมดทุกคนน่ะ เนาะ ท่านผู้ฟังเนาะ เอาแล้วญาติโยมตังหลาย บ่าเดี่ยวนี้ผ่อเวลาก็ 5 โมงกับ 39 นาที ก็จะมาหื้อรายละเอียดเกี่ยวกับกิจกรรมก๋านงานตี้จะมีจะเกิดขึ้นแถม 5-6 วันไปตังหน้า วันนี้วันตี้ 1 แล้ว ใผปอมีเวลาก็ปากั๋นไปตี้ดอยจ๋อมผ่อ ไปปัดไปเผี้ยว ไปตกแต่งแป๋งตี้ เตรียมสถานตี้เน่อ บ่ว่าพระสงฆ์องค์เณรกา ศรัทธากา เพราะว่าพระธาตุม่อนจ๋อมผ่อนี่เป๋นวัดหน้าหมู่ ก็ศรัทธาเฮาก็ไปจ้วยกั๋น เกียมก๋านเกียมงาน งานก็มีก็จนกั๋นหลายตี้เนาะ วันตี้ 5 นี่ วัดสันมณหริการาม พระครูสังฆรักษ์ธนอัตเปิ้นก็มีงาน วันตี้ 5 นี่เป๋นวันศีลตวย เป๋นวัน เดือน 9 แฮม 14 ค่ำ ก็คือเดือน 9 ดับ เดือน 9 ดับก็เดือน 10 ออกมาล่ะ เดือน 10 นี่เป๋นเดือนเข้าวัสสานะ ศรัทธาญาติโยมเนาะ วัดหริการามสันมณะก็มี วัดแม่ฮ่องไคร้ตี้ตุ๊ลุงแดงก็มี วันตี้ 5 นี่นะ นักเหมือนกั๋นเน่อ โอ้ กิจกรรมนัก วันตี้ 6 ก็จะได้ไปละ ตี้ดอยจ๋อมผ่อ วันตี้ 6 ไปนอนตี้ดอยจ๋อมผ่อ วันตี้ 7 เปิ้นก็มีงานเนาะ ก็เจิญจวนเน่อ ศรัทธาญาติโยม ไปหล่อเตียนกั๋นเน่อ ตี้พระธาตุม่อนจ๋อมผ่อ เวียงป่าเป้า วันตี้ 7 กรกฎา ตี้วัดตุ๊ลุงดอย ก็ร่วมบุญร่วมกุศลต๋ามเจตนา หลายท่านก็บริจาคทำบุญเตียน เฮาจะตานกั๋นวันนั้น 15 วัด แล้วก็หล่อเก้าเล่ม เก้าเล่มนี่จะเอาไปตานอีสานปู้นนะ ศรัทธานะ เก้าเล่มนี่จะเอาไปตานตี้อีสาน นครพนม เมืองนาค เมืองพญานาค อีสานนี่เปิ้นถือพญานาคเนาะ เฮาก็จะไปตานกั๋น รายละเอียดอย่างใดก็รอฟังหลังวันตี้ 7 จะไปตานตี้ไหนพ่อง ไปนอนตี้ไหนพ่อง ก้ารถเต้าใด แต่งตั๋วอย่างใด ก้อยฟังรายละเอียดหลังวันตี้ 7 แต่เบื้องต้นนี่จัดสรรเรื่องรถก่อน รถนี่บ่าเดี่ยวนี้ครบแล้วนะ แต่ว่าถ้าใผรวมตั๋วกั๋นแล้วจะไปตวยก็บ่ขัดศรัทธา แต่ว่าต้องหาตี้นอนตังนอกนะ จ๋ำนวนตึงหมด 40 กั๋นนี่ ถ้าว่าใผจะไปนอนโรงแรมอีกก็บ่ขัดข้องเน่อ บ่ว่าหยังกั๋น เพราะบางคนเปิ้นเรื่องห้องน้ำ เรื่องก๋านนอน นอนตวยหมู่หลายมันบ่ใค่หลับต้าน คนนั้นลุกเจ๊า คนนั้นลุกขวาย ขี้คร้านรำคาญ มันมีเหมือนกั๋นลอ เฮาก็ปีกตั๋วเอง ปีกตั๋วเอง เอ้า รถคันนี้กลุ่มเฮา เฮาก็จะหลบหลีกความวุ่นวาย เฮาไปนอนโรงแรมใก้ๆ นี่เนาะ อี้ก็ได้ บ่มีปัญหา แค่แนมว่าเมื่อเจ๊าก็หื้อมาทำกิจกรรมฮ่วมกั๋น เมื่อค่ำก็มาหื้อทำกิจกรรมฮ่วมกั๋นอี้เน่อ เฮาก็ต้องบริจาคตวยกั๋นนะนา เออ เฮาไปตวยกั๋นลูก เออ เฮาลงเรือลำเดียวกั๋นแล้ว บ่ใจ้ว่า เฮาบ่ใจ้ไปนอนนี่ลูก เฮาบ่ฮอมละ อี้ก็บ่ใจ้นะ เฮาจะต้องฮอมจ้วยกั๋นนะเนาะ จ๋ำนวน 40 กัณฑ์นี้ อ้าว หลังวันตี้ 7 จะมาหื้อรายละเอียดเนาะ ผู้นำบุญก็ดี ผู้ตี้จักจวนคนอื่นก็ดีเนี่ย จะต้องจดจ๋ำไว้ แล้วก็บันทึกไว้นะ อ้าว บัดเดี๋ยวนี้ก็รถตึงหมด มีอยู่ 41 กัณฑ์ 41 กัณฑ์ก็คือ เจียงใหม่ละปูนนี่ 25 เวียงป่าเป้า 11 ลำปางห้า เจียงใหม่ละปูนมีรถใผพ่อง ก็ดังต่อไปนี้ นึ่ง สายบุญเจียงใหม่เจียงตุง ของแม่สายฝนนี่นึ่งกัณฑ์ สอง หนองผ้าขาวนึ่งกัณฑ์ สาม ต้นแหน อาจ๋ารย์จิรเดช พระครูวิพัฒน์บุญญสารนึ่งกัณฑ์ สี่ ดอนใจ๋ ยางคามนึ่งกัณฑ์ ห้า จ๊างกานเจียงใหม่ จื้อว่าโยมแดงนึ่งกัณฑ์ หก แม่แก้วผาสองแควนึ่งกัณฑ์ เจ็ด ห้วยงูในเมืองฝางนึ่งกัณฑ์ แปด แม่จงดีเชื้อกันทานึ่งกัณฑ์ เก้า ป้อตาลต้นแก้วนึ่งกัณฑ์ 10 แม่บุญศรีซางเล็งสองกัณฑ์ 11 ป้ออุดมพุทธวงศ์ บ้านทุ่งเรดิโอ 89.5 นึ่งกัณฑ์ 12 แม่สุทธิพรกันทิยะ ปากตางเจริญนึ่งกัณฑ์ 13 ยายคำ ยายคำ กุยคำ ดอยหล่อ สองกัณฑ์นะ แล้วก็หนองฮาย หนองฮายจอมตอง หนองฮายน้ำดิบนี่นึ่งกัณฑ์ ต้าบ่าโอ สองแควนึ่งกัณฑ์ ป้อดุล ป้อดุลดอยแดน ดอยแดนบ้านโฮ่ง สองกัณฑ์ แล้วก็ปากตางเจริญแถมสองกัณฑ์ หนองไหว น้ำบ่อหลวง นึ่งกัณฑ์ แม่ครูเพลินพิษ บ้านแป้น ไปตวยกั๋นกับแม่ครูลาวัลย์ เปิ้นก็กั๋วตกขบวนนะ โทรมาแล้ว โทรมาย้ำ ได้ฟังแล้วก็สบายใจ๋แล้วกะ นึ่งกัณฑ์ แม่แดงต้าศาลาจอมตองนึ่งกัณฑ์ ดงหาดนาคนึ่งกัณฑ์ ดงหาดนาคสบเตี๊ยะจอมตองนึ่งกัณฑ์ แล้วก็ป้อบุญธรรมหมู่เปิ้ง ป้อบุญธรรมหมู่เปิ้งนึ่งกัณฑ์เน่อ อันนี้ 25 กัณฑ์ เจียงใหม่ละปูน ส่วนเวียงป่าเป้า เวียงป่าเป้าก็แม่จีรพันธ์สี่กัณฑ์ แม่พรสิริสี่กัณฑ์ อันนี้เป๋นแปดแล้วนะ แปดกัณฑ์ เก้า แม่น้องสันสลี เก้านะ 10 โป่งเทวี 11 โป่งป่าตอง เป๋นว่า 11 จบ อันนี้ของเวียงป่าเป้า ลำปางนี่ห้า 25 บวก 11 บวกห้า เป๋น 41 จะอ่านเต๊อะเน่อ อ่านแหมกำก็วันพัด วันพัดตี้ 4 อ่านแหมกำ หลังจากนั้นเลยวันตี้ 7 ไปแล้วก็เป๋นว่าลงตั๋วละ จะแป๋งเบอร์แล้ว จะแป๋งเบอร์ติดรถแล้ว แล้วหลังวันตี้ 7 ก็ก้อยมาอู้รายละเอียด ก๋านตี้จะไปรวมกั๋นตี้ไหน จอดรถตังใด ก็รายละเอียดปลีกย่อยนั้นก็รอฟังเอานะ แจ้งศรัทธาญาติโยมท่านตังหลายไว้ เดินทางเมื่อใด บางคนจะไปแล้วก็ยังบ่ฮู้เตื้อ บ่ใจ้ไปตานวันตี้ 7 นี่นะ แล้วก็บ่ใจ้ไปตานเดือนนี้เตื้อนะ ฟังเดือนดีๆ บางคนจะไปแล้วก็บ่ได้ใส่ใจ๋รายละเอียด ก็นึกว่าวันตี้ 23 เดือนนี้ บ่ใจ้เตื้อนะ เข้าวัสสาวันตี้ 20 21 แล้วเฮาจะไป 23 มันไปได้จาใด เข้าวัสสาใหม่ อันนั้นก็วัดเฮาก็ดีปอวัดเฮาแต่ ก็หาดาครัวนี่อะ ปุ้น ไปวันตี้ 23 เดือนสิงหา เดือนสิงหาก็คือเดือนหน้าปู้นก่อน เดือนสิงหาคม แล้วลำไยหมดแล้ว ลำไยนี่เข้าวัสสานี่ก็แล้วแล้วกะเนาะ ก่อนเข้าวัสสานี่ก็ทยอยเก็บ ก๋างวัสสานี่ก็เก็บอะ 23 นี่หมดลึงอะ ลำไยนะ มีละ เออ อันนั้นก็มาก็กะแล้วลอเนาะ หมดละลำไย ฤดูลำไยมีละ ตางต้งตางนาก็มีละนี่ นาก็บ่ได้ไปยื้อไปผ่อนักละ ข้าวมันขึ้นละเนาะ เออ ถ้าหน้านี้นี่ไปไหนบ่ได้เตื้อ ก็กับต้งกับนาลำไย กับก๋านกับงาน แถมอย่างนึ่ง ถ้าเฮาไปก่อนเข้าวัสสาก็ลำบาก เพราะว่าครูบาอาจ๋ารย์มาอู้กั๋นแล้วก็ แต่ละวัดก็ญาติโยมเปิ้นจั้งมาตานเตียนกาหยังกา เผี้ยววัดเผี้ยววา มันบ่สะดวก ก่อนเข้าวัสสานี่ บางต๋นเปิ้นก็จะไปตานเตียนกับศรัทธา ศรัทธาบางกลุ่มบางคณะเปิ้นก็จะไปตานเตียน ตี้เฮาจะมารวมกั๋นอย่างอี้นี่ มันก็ยาก ก็เลยอู้กั๋น เป๋นวันตี้ 23 สิงหา 23 24 25 ถ้าไปตรงวันศีลก็ลำบากหะเมาะ ก๋างวัสสา มาไล่ไปไล่มากั๋นเนี่ย 23 24 25 เนี่ย บ่ตรงวันศีลเลย สิงหาปู้นนะ เพราะว่าวันศีลนี่วันตี้ 27 ปู้น เออ เฮาปิ๊กมาเถิงบ้านเฮาก็วันตี้ 25 มาแลงเมื่อค่ำ 26 ก็วันดา 27 ก็วันศีลเนี่ย ยังแควนน้อยเนาะ มีเรื่องราวได้อู้ ไปตานตี้หั้นตี้นี่เน่อ ปี๋นี้เฮาไปตานอีสาน ก็ไปตานกั๋นเกือบครบหมดละนี่เนาะ ศรัทธาญาติโยมต๋า เจียงใหม่นี่เฮาไปตานใคว่กู้อำเภอละเนาะ บ่ว่าแม่แจ่ม วัดจันทร์ กัลยาณิวัฒนา ดอยเต่า อมก๋อย เวียงแหง สะเมิง โอ้ ไปหมดละก้า แม่อาย ไชยปราการ โอ้ ไปตานหมดใคว่ เจียงฮายก็ไปแล้ว ลำปางก็ไปแล้ว เมืองน่านก็ไป แป้ก็ไป โอ้โห ไปตานหมดแล้ว อันนี้ปี๋นี้ก็ต๋ามกำเรียกร้อง หลายท่านก็ว่า ไหนๆ ก็ไป ก็ไปไก๋หน้อยท่าน ไปอีสานปู้นเนาะ ไปหน้าฮ้อนก็บ่ไหว ไปหน้าเนี่ยม่วน เนี่ย มันก็บ่ใจ้ว่าหยัง อากาศก็ปอดีนะ หนาวล้ำไปคนเฒ่าก็บ่ไหวเนาะ มันปอหื้อปอดี อ้าว ผ่อเวลาแล้วก็ปอสมควร ต่อไปใผจะโทรมาแจ้งผลก๋านฮับฟัง จะอู้จะจ๋า ก็ขอเจริญปอน กาว่าโทรมาลดตกหล่นกา ในจ๋ำนวน 41 กั๋นเนี่ย ถ้าว่าใผจะไปตวยแถมนี่ก็บ่ขัดศรัทธานะ บ่ขัดศรัทธา แต่ว่าเฮาต้องบริหารในก๋านตี้จะพักตังนอก เพราะว่าสถานตี้ตี้ติดต่อไว้เนี่ย รองฮับบ่เกิน 500 คนตี้นอนนะ 300 เถิง 400 คน ใผจะมาร่วมแถมก็บ่ขัดศรัทธา ร่วมกั๋นได้ บางทีเฮาได้ยินข่าว อาตมาว่าปอแล้วเน่อ ก็อินดู บางคนก็ เฮ้อ เปิ้นบ่หื้อเฮาไปตวย จะไปว่าเน่อ จะไปตี๋ความหมายไปอย่างอี้ว่าบ่หื้อไป หื้อไป แต่ว่าเรื่องบริหารจัดก๋านเนี่ยว่ากั๋นแถมกำ หลังวันตี้ 7 อันตี้เฮาบ่ได้บ่ฟังใต้ฟังเหนือหยัง ไปฟั่งตี๋ความหมายไป มันจะลำบาก เฮาจะไปตวยเปิ้น เปิ้นว่าบ่หื้อไปแล้ว อย่างมันบ่ม่วน ถ้าไปอู้กำนี้ออกมา มันบ่ม่วน ไป บ่ว่ากั๋น แต่คะแนนว่ารถนี่ต้องเซาะคนเดียว อาตมาบ่เซาะรถนะ รถเปิงใจ๋รถใผก็เซาะไปคนเดียว รถใผรถมันเน่อ รายละเอียดนั่นก็ เดี๋ยวก็ไปอู้หลังวันตี้ 7 ปู้นเอา เตียนเฮายังบ่ได้หล่อเตื้อ รวมตั๋วกั๋นไว้เหียก่อน กี่คนกี่คน แล้วก็รถนั่นน่ะ จ๋ำนวนตี้ไหนพ่อง เจียงฮาย เวียงป่าเป้า 11 กั๋นนี่ต้องมีเบอร์คนขับรถกู้คนเน่อ ลำปางห้ากั๋น เจียงใหม่ ละปูน 25 กั๋นนี่จะต้องมีเบอร์มือถือคนขับรถกู้คนไว้ ใผเป๋นผู้นำบุญพ่องก็พยายามติดต่อรถแล้วก็เขียนเบอร์โทรไว้กำ หลังวันตี้ 7 อาตมาจะฮ้องเอาเบอร์โทรศัพท์แล้วเน่อ รถใผพ่อง สมมุติว่ารถสายในเวียง รถสายจอมตอง รถสายละปูน เอารถใผไป คนขับรถจื้อหยัง นายหยัง นาย ก นาย ข เบอร์โทรอะหยัง คนตี้เป๋นผู้นำทีม เป๋นผู้นำ เป๋นคนติดต่อรถน่ะ ต้องฮู้ตวย คนขับรถจื้อหยัง เบอร์โทรอะหยัง แล้วก็บอกหื้ออาตมา ถ้าใก้เข้า ใก้เข้า เบอร์ก็บ่บอก จื้อคนขับอะหยังก็บ่ฮู้ ถ้าเสี้ยงเดือนกรกฎาไปแล้วนี่ เป๋นว่ายุ่งอะเน่อ ยุ่งเพราะหยังอะ เพราะบางทีคนขับเปิ้นบ่ใจ้ทำหน้าตี้ก้าส่งก้าเฮาดู เปิ้นไปทำทัวร์ไปทั่ว แล้วเปิ้นบ่ได้ฟังวิทยุอย่างเฮาหรอ บางทีโชเฟอร์เปิ้นขับรถไป บ่าเดี่ยวนี้อย่างเฮาฟังวิทยุนี่ คนขับเปิ้นไปฮับจ้างลูกทัวร์รายอื่น เปิ้นบ่จะได้ฟังเหมือนเฮา หมู่เฮาตี้เฮาจะไปนี่เฮาฟัง เฮาฟังแล้วก็เวลาโชเฟอร์เปิ้นถาม โอ้ ท่านอาจ๋ารย์ เปิ้นจะไปตันวันใด ก็บ่ฮู้นะ หลายรายนะ ตี้เอาเบอร์อาตมาไปหื้อโชเฟอร์ แล้ว 2-3 วันก่อนก็โชเฟอร์ก็โทรหาอาตมา ท่านอาจ๋ารย์จะไปตานตี้ไหนก่อ ไปตานวันใดก่อ แล้วใผนี่ ผมเป๋นคนขับรถตู้ครับ แล้วไปฮู้จากไหน อี่แม่นี่บอกหื้อผม แล้วอี่แม่เปิ้นว่าจะไปตานไหน เปิ้นก็บ่ฮู้ เปิ้นหารถผมมานะ แล้วเปิ้นเอาเบอร์ท่านอาจ๋ารย์หื้อผมเนี่ย ยะ มันยุ่งหัวเหรอ มันยุ่งหัวเน่อ ฉะนั้นอาตมาเมื่อได้เบอร์โทรแล้ว ก็จะตั้งกลุ่มไลน์ในจ๋ำนวน 41 กั๋น จะต้องมีคนขับรถอยู่ในกลุ่มนี้กู้คน 41 คนนี่จะต้องฮู้ว่าก๋ำหนดก๋านไปไหนพ่อง จอดตี้ไหน เฮาจะต้องใจ๊ก๋านประสานงานอย่างอี้ กำบ่าอั้นไปคนตี้คนตาง มันจะยุ่งกั๋น แล้วบ่ฟังกั๋น ไปตวยกั๋นหลายๆ นี่ถ้าบ่ฟังกั๋น มันจะยุ่งเนาะ มันเป๋นเรื่องตี้น่าปวดหัวเหมือนกั๋น นั้นเฮาก็ต้องเกียมไว้ ใผตี้เป๋นผู้นำ หารถไว้หรือยัง หารถไว้แล้วก็เขียนเบอร์โทรไว้เหีย แถมอย่างนึ่ง ผู้โดยสารลูกทีม รถคันนึ่งในจ๋ำนวนนั้นน่ะ 10 คนน่ะต้องมีเบอร์คนขับหมดน่ะ บางทีจอดหั้นจอดนี่ เฮาจะโทรหาคนขับ ไปตี้ไหนอย่างใดแล้วก็ บางทีเฮามันแก๋งโฮะ คนอื่นเปิ้นขึ้นรถหมดแล้ว ตั๋วเก่าบ่ขึ้นเตื้อ เฮาจะไปโทรหา โทรหาใผอะ ผู้นำจะต้องมีเบอร์คนกู้คนตี้อยู่โดยสารรถนั้น ไปแน่จะใด นะ บางทีไปปัดไปหลง คนหายไปเหีย โทรหากั๋นง่าย ฉะนั้นใผไปตวยเฮาพ่องก็เอาสมุดมาเขียนว่างๆ ยายแก้ว ยายคำ ยายมี ยายมา อยู่บ้านไหน เบอร์โทรอะหยัง 10 คนบ่ดาย เขียนไว้เหีย มันง่ายดี วันนี้นั่งรถปุ๊บ เฮาก็ถาม ยายนี่เบอร์หยัง แม่นี่เบอร์หยัง เขียนไว้ อันนั้นมันจะง่ายในก๋านติดต่อสื่อสาร กำบ่าอั้นยุ่งนะ นะ ศรัทธาญาติโยม เฮาบ่จัดก๋านอย่างอี้นี่ยุ่งเนาะ เอา ว่าจะเปิดสายนี่บ่เปิดละ จะได้ลาศรัทธาไปก่อนเนาะ โจคดีมีชัยกู้คนกู้ต้าน ปะกั๋นแถมใหม่ในวันปุ๊ดเน่อ เมื่อเจ๊า สำหรับวันนี้ โจคดีตังหลาย จงเป๋นของศรัทธา อายุ วัณโณ สุขัง พลัง